జై గోమాత. నమస్కారం అందరికీ. నా పేరు మైపాల్. సురభి గోమై గోశాల, ధర్మారం విలేజ్, కొరుట్ల మండల్, జైత్యాల డిస్టిక్. మాది దేశవాళీ ఆవులు, గిరిజాతి ఆవుల గోశాల ఉంది మా దగ్గర. 2018లో స్టార్ట్ చేసిన, ఓ 12 తోటి స్టార్ట్ చేశాను. తర్వాత మళ్ళీ ఒక కారు తీసుకొచ్చిన. ఇప్పుడు మన దగ్గర దాదాపు ఒక 70 పైన ఉంటాయి ఆవులు, చిన్న పెద్ద అన్నీ కలిపి. ఏంటంటే ఆవును కాపాడుకుంటే బాగుంటుంది. ఆవులు కాపాడుకుంటేనే మనం డెవలప్ అవుతాం. పాల మీద ఎక్కువ పోవద్దు, పాలు ఇన్ని ఇస్తాయి అని ఇస్తాయి. ముందు ఆవు ఆరోగ్యం బాగుంటేనే మనము కాపాడుకోగలుగుతాం, డెవలప్మెంట్ అవుతుంది ఆవులది. అందుకన్నట్టు మనం ముందు ఆవును కాపాడుకున్న తర్వాతనే మనం అది ఏదైనా అని తర్వాత పాలకి వెళ్ళాలి. ఆవు బ్రీడ్ డెవలప్ చేసుకోవాలంటే ఆవును కాపాడుకోవాలి. ఆవును కాపాడాలంటే ఆరోగ్యంగా ఉండేటట్టు చూసుకోవాలి. ఇప్పుడు దాదాపు 4 సంవత్సరాల పైన అవుతుంది, 4 సంవత్సరాలు అవుతుంది. ఫస్ట్ ఎన్ని ఆవులు ఉండే సార్? ఫస్ట్ 12 ఆవులు ఉండే. తర్వాత మళ్ళీ ఒక 6 ఆవులు తీసుకొచ్చిన, 18 అయినాయి. ఒక 3 నెలలకు తీసుకొచ్చిన 6 ఆవులు. ఎందుకంటే ముందు వాతావరణం చెక్ చేసిన ఉంటాయి, సెట్ అయితే కావాలి మన ఏరియాకి. ఎందుకంటే గుజరాత్ ఆవులు అయితే కావాలని చూస్తే బాగానే ఉన్నాయి, ఏం ప్రాబ్లం లేకుంటుండే. అందుకని మళ్ళీ ఒక 6 ఆవులు మళ్ళీ తీసుకొచ్చాడు గుజరాత్ నుండి. ఇప్పుడు మన దగ్గర ఒక 70 పైన ఉంటాయి, 80 లోపు. సార్ ఎందుకంటే గుజరాత్కి వెదర్కి ఇక్కడ వాతావరణంకి ఏమన్నా ఆవులకి డిఫరెన్స్ ఉందా సార్? ఏమన్నా కొన్ని ప్లేసులలో కొంచెం చేంజెస్ ఉంటుంది. కాబట్టి ఇప్పుడు మనకు గుజరాత్ను అక్కడ వాతావరణం ఇక్కడ చూస్తే ఇది ఓకే, వాతావరణం తట్టుకోగలుగుతాయి. ఇక్కడ మన వాతావరణంకి మొత్తం గుజరాత్ ఆవులే. ఇప్పుడు నా దగ్గర బ్రీడ్ డెవలప్ చేసుకుని అవే మనవి, కానీ మొత్తం తెచ్చిన అయితే గుజరాత్ కచ్ ఏరియా నుండి తీసుకొచ్చాను. నా దగ్గర ఉన్నాయి, ఒక్కొక్కటి పూటకి 8 లీటర్లు ఇచ్చేది ఉన్నది, ఒకటి 10 లీటర్లు ఇచ్చేది ఉన్నాయి. అంటే బ్రీడ్ బాగా తెచ్చుకుంటే బాగుంటుంది సార్. ఏ ఆవు ఎన్ని లీటర్ పాలు ఇస్తారు పెట్టండి? ఇప్పుడు ఈ ఆవులన్నీ నా దగ్గర ప్రతి ఆవు 8 లీటర్ల పైన ఇచ్చేదే ఉన్నది ఏదైనా కానీ. ఇప్పుడు తప్పితే ఒక 4, 5, 6 ఆవులు 10 లీటర్లు ఇచ్చేది ఉన్నది, ఒక 2 ఆవులు 13 లీటర్లు ఇచ్చేది ఉన్నది పూటకు. అసలు దీనికి పెట్టే ఆహారం మంచిగా పచ్చిగడ్డి బాగా పెట్టాలి, ఎండుగడ్డి అందులో కొంచెం అంటే పర్సెంటేజ్ అన్నట్టు చాపింగ్ చేయాలన్నా సార్? చాపింగ్ చేసి పెడితే మనకు వేస్టేజ్ కాదు. పొద్దున ఏమి ఇవ్వాలి, సాయంత్రం ఏమి ఇవ్వాలి, మధ్యాహ్నం ఏమి ఇవ్వాలా? ప్రొద్దున ఏంటంటే ఇప్పుడు చాలామంది ప్రొద్దున మనం యాక్చువల్లీ పాలు విన్నాక పాలు వినేటప్పుడు దానా ఇస్తాం. దానా ఇచ్చిన తర్వాత మళ్ళీ గడ్డి వేయద్దు. ప్రొద్దున 8 గంటలకు ఆపేసారు అనుకో, మీరు మళ్ళీ సాయంత్రం దాకా దానికి గడ్డి పెట్టద్దు. ఎందుకంటే దానికి డైజెస్ట్ అరిగే ఛాన్స్ ఇవ్వాలి, అది నెమ్మరేసే ఛాన్స్ ఇవ్వాలి. అది ఇస్తేనే బాగుంటుంది హెల్తీగా. నైటు సాయంత్రం 5 గంటల తర్వాత మళ్ళీ పాలు విండిన తర్వాత దాన తిన్న తర్వాత మీరు దానికి తినంతా మీరు అక్కడ పెట్టండి. మీరు గిన్నె కిలోలు కానీ గిన్నె అన్నట్టు మీరు అట్లా చూడకండి. లిమిట్గా అంటే మీరు ఒక 40 కిలోలు, ఒక 500 కేజీ బరువు ఆవు ఉన్నదంటే ఒక 40 కేజీలు పచ్చిగడ్డి, అందులో ఒక 5 కేజీల 4 కేజీల ఎండుగడ్డి మిక్స్ చేసి ఇవ్వాలి. ఎండుగడ్డి ఎందుకు మిక్స్ చేయాలంటే డైజెస్ట్ కోసం. అలా దానా కూడా ఒక 4% కల్పిస్తే బాగుంటుంది. మొత్తం ఎన్ని ఆవులు సార్ మొత్తం గోశాలలో? మొత్తం ఒక 70 ఆవులకు ఉంటాయి, 70 పైన ఉంటాయి. దీనికి అందాజ ఎంత పెట్టుబడి అయింది సార్? మొత్తం పెట్టుబడి చాలానే అయింది, ఎందుకంటే నాకు ఓన్గా చేసుకున్నా కాబట్టి ఎక్కువనే ఖర్చు వచ్చింది. నాకు అన్ని పర్మనెంట్ చేసేసిన ఏం లేదు సార్. దీనికి ఏమన్నా అంటే ఎంతవరకు లాభం వస్తుంది సార్ మీకు? లాభం అనేది ఇప్పుడు మనం ఆవులు బాగుంటే మనకు నష్టం అనేది లేదు ఇందులో. మన మెయింటెనెన్స్ బాగుండాలి, దాన్ని చూసుకునే అది బాగుండాలి. అది ఆరోగ్యంగా చూసుకోవడానికి రోజు మన ప్రొద్దున లేస్తేనే ఆవును చూడాలి. అది ఆవును బాగా ఉంచుకున్నామంటే మనకు నష్టం అనేది రాదు ఎప్పుడు. చాలా సార్ పేరేంటి సార్? గణపతి, సంధ్య. మేము అయితే ఆవులని ఇట్లా ఆవు అన్నట్టు ఇట్లా వేరే రకంగా పిలము. అందుకే ప్రతిదానికి ఒక దేవత పేరు పెట్టి పిలుస్తాం అన్నట్టు. అది గణపతి ఇక్కడ కట్టేసి, సంధ్య, దేవి, సుందరి, ప్రతిదానికి మేము పేరు పెట్టే ఉంచుతాం. పుట్టగానే పేరు పెట్టేస్తాం అన్నట్టు.
ఇది ఈశ్వర్ ఇక్కడ ఉన్నది, ఇక్కడ పెట్టేసిన ఈశ్వర్. ఇది గౌరీ, ఇది పూజ, ఇది సురభి. ఇట్లా ప్రతి దానికి పేరు అన్న. ఇది హారతి, తులసి, దుర్గా, లిల్లిడి, అంబిక, గాయత్రి. సార్ దీనికి మీకు ఏమైనా సబ్సిడీ వచ్చింది సార్ గవర్నమెంట్ నుంచి, లేకపోతే మీరు సొంతంగా చేసుకున్నారు సార్ అంతా? సబ్సిడీ ఏం నేను తీసుకోలే, నేను సొంత ఖర్చుతో చేసుకున్నాను. సార్ మీరు ఏమన్నా ఇంకా ఫ్యూచర్లో గవర్నమెంట్ నుంచి సబ్సిడీ ఏమన్నా కావాలనుకుంటున్నారు సార్ ఏమన్నా? ఇస్తే తప్పకుండా తీసుకుంటా, గవర్నమెంట్కు మనం తీసుకున్నాడే ఖచ్చితంగా. సార్ మరి ఖర్చులేదు. ఇప్పుడు నా ఓన్గానే అయితే చేసుకుంటున్నా, అవసరం పడ్డప్పుడు ఖచ్చితంగా నేను కలుస్తాను సార్లను. యమున, సుశీల, గంగోత్రి, సరస్వతి, గీత, ఇంత మొన్ననే వాళ్ళకి. ఏంటంటే ఇప్పుడు కోట్ల మేము సప్లై చేస్తాం పాలు. ప్లాస్టిక్ బాటిల్ కాకుండా, ప్లాస్టిక్ కవర్లు కాకుండా గ్లాస్ బాటిల్లో పాలు ఫిల్ చేసి డెలివరీ చేస్తాం, హోమ్ డెలివరీ ఇంటికి. లీటర్ ఒకటి ప్లస్ ఇది హాఫ్ లీటర్ రెండు. మిల్కర్తో తీసుకొని కోట్లలో సప్లై చేస్తాం, హోమ్ డెలివరీ. సార్ ఎంత సార్ అది? హాఫ్ లీటర్ లీటరా? ఇది లీటర్ బాటిల్. లీటర్ ఎంత ఉంది కాస్ట్? లీటర్ 100 రూపాయలు, హాఫ్ లీటరు 50 రూపాయలు. ఇది మనకు 4 వీలర్ అవసరం లేదు, ఒక స్కూటీ ఉంటే చాలు. ఈ బ్యాగులు ఉంటాయి, బ్యాగులు నేను ఢిల్లీ నుంచి తెప్పించాను. ఇది ఇందులో పెట్టేసుకోవాలి ఈజీగా. ఇదేమో హాఫ్ లీటర్, ఇది హాఫ్ లీటర్. ఇది ఇట్లా పెట్టేసుకోవాలి. మనకు 40 బాటిల్స్, అందులో 12 బాటిల్ లీటర్స్ ఇవి ఈజీగా వస్తాయి. దీన్ని ఒక స్కూటీ పైన వేసుకొని ఈజీగా వెళ్ళిపోవచ్చు.
సరే, ఇది ఆవుకి ఎండుగడ్డి వేస్తారా పచ్చిగడ్డి వేస్తారా? పచ్చిగడ్డి మెయిన్ ఇంపార్టెంట్, ఎందుకంటే దానికి ప్రోటీన్స్ అనేది ఉండాలి. ఎండుగడ్డి అంటే సరిపోదు. ఇప్పుడు ఒక 500 కేజీల బరువు ఉన్న ఆవుకు 40 కేజీల పచ్చిగడ్డి కానీ, ఒక 4 కేజీల ఎండుగడ్డి, ఒక అంటే 3% అలా ఇచ్చుకుంటూ పోతే బాగుంటుంది. ఇది చాప్ కట్టర్ ఇది. ఎందుకంటే మనం డైరెక్ట్ అలా రా మెటీరియల్ ఇస్తే బాగుండదు, వేస్టేజ్ ఎక్కువ అవుతుంది. అందుకే మనము చిన్న చిన్న ముక్కలు చేసి మనము ఆవులకు ఇస్తే మనకు వేస్టేజ్ అనేది ఉండదు. మనకి ఎప్పుడైతే మనకు టైం దొరికినప్పుడు అలా కుట్టి చేసుకొని పెట్టుకోవాలి డ్రై. అందుకే మనకు ఎప్పుడైనా పని కూడా మనకు ఈజీగా ఉంటుంది. పచ్చిగడ్డి మాత్రం రోజు మనం కట్ చేసుకోవాలి. డ్రై మాత్రము ఇట్లా స్టోరేజ్ చేసుకుంటే బాగుంటుంది. ఇట్లా స్టోరేజ్ చేసుకుంటే కొంచెం ఉప్పు చల్లుకోవాలి. ఉప్పు చల్లుకుంటే దానికి యూరిక్ యాసిడ్ అనేది ఎక్కువ అది ఉండదు. అంటే ఉప్పు ఎందుకు చల్లాలి సార్? ఉప్పు చల్లితే అది డ్రై పౌడర్ ఏంటంటే ఏదైనా సాఫ్ట్గా అయిపోతుంది అన్నట్టు. ఇప్పుడు మనకు ఒక కారం లాగా స్టోరేజ్ చేసుకోవద్దు, ఎందుకంటే పాడైపోయినంటే మళ్ళీ మనకే నష్టం. అది ఏదో ఒక 2 months కోసమా స్టోరేజ్ చేసుకొని పెట్టుకోవాలి. మళ్ళీ 2 నెలల తర్వాత అయిపోయిందంటే మళ్ళీ ఒక 2 నెలల కోసం మనం స్టోరేజ్ చేసుకుంటే బాగుంటుంది. ఎక్కువ కూడా చేసుకోవద్దు, ఎక్కువ చేసుకొని మళ్ళీ పాడు చేసుకోవద్దు. ఒక ఆవుకి ఎంత పెడతారు సార్ మీరు రోజుకి? ఈ డ్రై పౌడర్ ఒక 4 కిలోలు ఇస్తాను నేను. ఇంకా దాంతోపాటు పచ్చిగడ్డి అంటే పెద్ద ఆవులకు 500 కేజీ కిలోల బరువు పైన దానికి, చిన్నదానికి నార్మల్గా దాన్ని తినంత తింటుంది. అది నెలతోటి నేను డైరెక్ట్ వేస్తాను, ఎంత తింటాను సాయంత్రం అది ఎంత తింటా అంటే అంత నేను ఇచ్చేస్తాను దానికి ఫుడ్. అసలు ఇక్కడ ఈ ఆవులు ఉన్నాయి, ఇవి డ్రై ఆవులు. ఇందులో వట్టి ఉంటాయి, అందుకే వీటిని కట్టేయము, ఓపెన్గా ఉంచుతాము. అంటే సార్ ఇవి పాలిస్తాయి సార్? ఇవి పాలియన్ ఆవులు, మన దగ్గర బ్రీడ్ డెవలప్ అయ్యే పిల్లలు అవన్నీ. ఈ మిగతా ఇవన్నీ డ్రై ఆవులు అన్నట్టు, ఇంకా ప్రెగ్నెన్సీ కన్సీవ్ లేదు, అందుకే ఇక్కడ ఓపెన్గా ఉంచినాము. పొద్దున్న నడిచి పెడతామంటే ఇంకా మళ్ళీ సాయంత్రమే లోపలికి వచ్చేటి. ఇక్కడ బౌండరీ లాగా ఉంటుంది, అంతా ఓపెన్గా తిరుగుతాయి, ఓపెన్ గ్రేజింగ్ అయితే. సార్ ఇప్పుడు డ్రై ఆవులకి పాలిచ్ ఆవులకి ఫుడ్ సేమ్ పెట్టాలన్నా లేకపోతే ఏమన్నా ఎక్స్ట్రా పెట్టాలా? ఏమన్నా అంటే మనం పెట్టుకుంటే మన ఆవుకు బాగుంటుంది, అట్లని కాదు. ఇప్పుడు దానికి 5 కిలోలు ఇచ్చే దీనికి 1 కిలోనన్నా ఇవ్వాలి దానా. దానా కంపల్సరీ ఇవ్వాలి, ప్రతి ఆవుకు దాని ఇస్తేనే బాగుంటుంది. సరే, అంటే పాలిచ్ ఆవులకి ఎంత దాని ఇవ్వాలి, పాలియన్ ఆవులకి దాని ఎంత ఇవ్వాలి సార్? పాలిచ్చే ఆవులకు ఇప్పుడు మా దగ్గర 8 లీటర్లు పాలిచ్చేది ఉన్నది. దానికి కమ్సకం నేను ఒక 5 కేజీల దానైనా పెడతా ఖచ్చితంగా. వీటికి ఇప్పుడు డ్రై ఉన్న ఆవులకు ఒక 2 కేజీన్నర అట్లా మనం అంటే డ్రై దానా నానబెట్టిన తర్వాత అది 3 కిలోలు కావచ్చు, 4 కిలోలు కావచ్చు. సార్ దీనివల్ల మీరు ప్రజలకి ఏం చెప్పాలనుకుంటున్నారు సార్? బస్ ఏం చెప్పే, ఇప్పుడు ప్రజలంటే ఇప్పుడు వాళ్ళు కొంచెం అవగాహన తెచ్చుకోవాలి ఆవులను ఎలా పెంచుకోవాలనేది. పాల మీద తొందరపడి తెచ్చుకుంటాం, పాలు గిన్నెత్తా అంటే అట్లా కాదు. ముందు ఆవు గురించి కొంచెం తెలుసుకోర్రి. ఆవులే కానీ ఏదైనా కానీ మీరు తెచ్చుకునేది ముందు మీరు డిసైడ్ కండి, ముందు ఏది తీసుకొచ్చుకోవాలనేది. బర్రెలు తెచ్చుకుంటారా, ఆవులు తెచ్చుకుంటారా, ఏదనేది ముందు మీరు డిసైడ్ అయిన తర్వాతనే దాని గురించి ఎట్లా మనం ఆవులను కాపాడుకోవాలి అనేది అనుకున్న తర్వాత, నేర్చుకున్న తర్వాతనే మీరు తెచ్చుకోండి. ఆవులు తెచ్చుకొని మళ్ళీ నాకు ఇదైతే లేదు, ఇది వస్తే ఎట్లా, డాక్టర్ అవైలబుల్ ఉండకుండా మళ్ళీ అట్లా ప్రాబ్లం. ఎక్కడికి ఆవులను కాపాడేటట్టు చూసుకోండి అంతే. సార్ దీనికి ఎంతమంది ఉన్నారు సార్? మీ ఇంటి వాళ్ళ లేదా బయట వాళ్ళు ఉన్నారు సార్? చేస్తే వాళ్ళు ఎవరన్నా ఉన్నారు, వర్కర్స్ పాలు విండే వాళ్ళు ఉన్నారు. కానీ మనం వర్కర్ మీద డిపెండ్ కాకుండా మన సొంతంగా మనం పని చేసుకుంటేనే బాగుంటుంది. ఇప్పుడు మా పిల్లలు ఉన్నారు, మా భార్య, నేను నలుగురం కలిసి మేము కూడా ప్రతిరోజు షెడ్ క్లీన్ కానీ 2 షెడ్లు పిల్లలై ఓపెన్ షెడ్ మేమే క్లీన్ చేసుకుంటాం. చాప్ కట్టర్ కూడా గడ్డి మేమే కట్ చేసుకుంటాం. అందుకని ఇప్పుడు ఎప్పుడైనా అత్యవసర వర్కర్లు లేకపోయే వాళ్ళ మీద డిపెండ్ కాకుండా మనమే చేసుకుంటే బాగుంటుంది.
గోవులు ఉన్నాడంటే ఖచ్చితంగా కన్నయ్య ఉండాల్సిందే, కృష్ణుడు ఉండాల్సిందే. అందుకన్నట్టు మాకు భక్తి కూడా కృష్ణుడి మీద అంత, అందుకన్నట్టే ఒకటి కృష్ణుడి గుడి నిర్మించడం జరిగింది. గోవులకున్న కాడ కృష్ణుడు కూడా ఖచ్చితంగా ఉండాలి. గోపాల ఇవి ఫ్యాషన్గా కొన్ని కోళ్ళు, కొన్ని అవి కాసులు, ఒక 2 టర్కీలు బట్టి ఫ్యాషన్గా పెంచుకుంటున్నాం అంతే. దాంతో అదే వీటి కోసమని రూములు తీసినాము. ఎందుకంటే పాముల కోసం, పాములకి నస్తే అవి కొంచెం చూసి అది వార్నింగ్ ఇస్తాయి. ఇవన్నీ పాలు తాగే పిల్లలు. ఇవి ఓపెన్ ఉంటాయి, కట్టేయం అసలు. ఇక్కడ ఉండేటివి బయట బయట ఉంటాయి, లోపల ఉండేటివి లోపల. అన్నీ ఓపెన్గా ఉంచుతాము, ఏది కూడా కట్టేయడం అనేది ఉండదు. చిన్నగా మేము ఇప్పుడు ఎండాకాలం స్టార్ట్ అయిందంటే కొంచెం అప్పుడప్పుడు పొగ పెడతాము డేలా కూడా, ఎందుకంటే మనకు పెద్ద గుడ్డిగలు అనేటివి రాకుండా అలా ఉంచుతాము. ఇప్పుడు ఎండాకాలము ఈగలు, పెద్ద ఈగలు, గుడ్డిగలు వస్తాయి అన్నట్టు. గుడ్డిగలు రాకుండా కొంచెం లోపల అది వేపాకు, ఎండిన పిడకలు వేసి కొంచెం పొగ పెట్టేస్తాం, అది గుడ్డిగలు రాకుండా. అంటే కొంచెము బ్లడ్ తీసుడు, బ్లడ్ అంటే ఈగ కొట్టిందంటే ఇక కొంచెం బ్లడ్ వస్తుంది, బాగుండే అంటే ఉరుకుడు కానీ హెల్తీగా ఉన్నాయి అన్నట్టు. ఏం ఈగలు రాకుండా కూడా చూసుకోవాలి. సార్ ఇప్పుడు ఇది ఏంటి సార్ మిషన్ అది? ఇది మనకు వెన్న తీసే మిషన్. మనకు 30 లీటర్ల పాలు తోడేసి పెరుగు చేసి ఇందులో వేసి ఒక 15 లీటర్ల వాటర్ వేసి చల్లటి చిలికినామంటే మనకు 1 కేజీ నెయ్యి వెన్న తీసి కాగబెట్టి నెయ్యి చేస్తాము. సోమవారం నాడు ప్లస్ తప్పితే గురువారం, ఈ 2 రోజులలో నేను నెయ్యి తయారు చేస్తాను, వేరే రోజు ముట్టుకోను. అయితే మనకు మొత్తం ఆంధ్ర కానీ తెలంగాణ కానీ ఇంకా బయట కర్ణాటక కానీ సౌత్లో, లేదంటే బయట దేశాలకు కూడా వెళ్తుంది, అమెరికా వెళ్తుంది, ఆస్ట్రియా కూడా వెళ్తుంది, ఇట్లా కొన్ని దేశాలకు కూడా వెళ్తుంది మన నెయ్యి. ఇది పార్సల్ ఇలా ఉంది. అది పార్సల్ సార్? అది అవును సార్. ఇది ఇప్పుడు పార్సల్ ఎక్కడ పోతుంది సార్ పార్సల్? ఇది ఇప్పుడు రాయలసీమ వెళ్తుంది సార్. అంటే డబ్బు ఎట్లా ఉంది సార్ వాళ్ళు పంపించేటోళ్ళు? త్రూ ఆన్లైన్ పేమెంట్ చేస్తారు. ఆన్లైన్ పేమెంట్, ఫోన్పే, గూగుల్ పే? ఓకే ఓకే. తీసుకపోయి చేస్తే సార్ పార్సల్ వేస్తారు సార్? పార్సల్ చేస్తాం, పార్సల్ కొరియర్ సర్వీస్ ఉంటుంది కదా సార్. సార్ ఆర్డర్ ఇచ్చినాక ఎన్ని డేస్కి వేస్తారు పార్సల్? పేమెంట్ వచ్చిన వెంటనే చేసేస్తాం సార్, విత్ ఇన్ 1 అవర్. థ్యాంక్ యూ. ఇది మనది కట్టెకవము. కట్టెకవం ఏంటంటే మనకి ఇలా పెట్టుకుని ఇట్లా తిరుగుతాం రివర్స్ బార్. కాస్ట్ వచ్చేసి మనకు 52 ఉంటుంది. 52,000. మనకు ట్రాన్స్పోర్ట్ అవన్నీ ఖర్చులు అంటే ఒక 60,000 దాకా ఖర్చు వస్తుంది ఇది కాకుండా. ఓకే, 5,000 సార్. అది ఎంత మళ్ళీ కాస్ట్? అది ఇది ఒక్క మనకు 2,000 వస్తుంది.
ఇప్పుడు ఇప్పుడు ఇదివరదాకా వాడింది వర్షాకాలం చలికాలం వాడింది స్టీల్ బిందె. ఇప్పుడు మనం వాడేది మట్టి కుండ. ఎండాకాలం మట్టి కుండ వాడితే బాగుంటుంది. ఇప్పుడు ఆల్రెడీ మట్టి కుండల్ని మేము సౌత్ కర్ణాటక కానీ తమిళనాడు, తెలంగాణ, ఆంధ్రప్రదేశ్. సార్ మీకు ఫోన్ చేస్తే ఎన్ని డేస్కి పంపిస్తారు సార్ పార్సల్? అయితే నా దగ్గర కొంచెం అడ్వాన్స్ బుకింగ్ ఉంటుంది. అది ఆర్డర్ని బట్టి చెప్తాను నేను. ఒక 1 వీక్ 15 డేస్ లేదంటే ఉన్నదంటే తొందరగానే పంపిస్తాను. ఆర్డర్స్ ఎక్కువ ఉంటాయి, 3 కిలోలు 5 కిలోలు అట్లా తీసుకునే వాళ్ళు ఉన్నారు నా దగ్గర. సార్ మీది ఫోన్పే గూగుల్ పే ఉందా సార్? ఉంది సార్. ఓకే. ఉంది. ఇది ఆవుల కోసమని గడ్డి జొన్న వేసిన. ఒక 8 ఎకరాల దాకా గడ్డి జొన్న పెట్టిన. మొత్తం ఏది కెమికల్ లేకుండా గోమూత్రము గోమయ పెండతోటి మొత్తం ఎరువు అది చేసుకొని పండిస్తున్నా. ఇప్పుడు చిన్న లాకలు వచ్చినాయి. ఇప్పుడు 2 రోజులు అయింది. ఇది ఒక 70 రోజులలో మనకు కోతకు వస్తుంది. దీన్ని మనము ఒక 3 కోతల దాకా మనం చేసుకోవచ్చు. 3 కోతలు కోయచ్చు. ఒకసారి వేసుకున్నామంటే మనకు 3 కోతల దాకా ఛాన్స్ బాగుంటుంది. అందుకనంటే 8 ఎకరాలు మొత్తం 70 రోజులలో మనకు కోతకు వస్తుంది. తర్వాత మళ్ళీ ఒక 70 రోజులలో మనం 3 కోతలు కోసుకోవచ్చు. అయితే నీకు ఎక్కువ పచ్చిగడ్డి ఉన్నది, గడ్డి ముదురుతుంది అన్నప్పుడు మనం ఏం చేసుకోవాలంటే అది కోసి ఎండబెట్టి చిన్న కటింగ్ చేసుకుంటాం. అయితే మన దగ్గర ఇప్పుడు 70-80 ఆవులు ఉన్నాయి కదా, దానికి ఒక ఎకరము 1 నెల 2 నెలల లోపల ఎకరం 1 నెల. ఎకరం అంటే 70-80 ఆవులు ఉన్న కాడ బగ్గ రోజులేం రాదు. నెల రోజులు అంటే తీయచ్చు. పాలిచ్చే ఆవులకు కొంచెం ఎక్కువ వేయచ్చు. దాన్ని బట్టి డ్రై ఉన్న కౌస్కు కొంచెం తక్కువ వేసినా కానీ డ్రై పౌడర్ దీన్ని ఇప్పుడు ఎక్కువ కొంచెం మిగిలినా కానీ ఏం చేయాలంటే ముద్రనియద్దు. ముద్రకుండా దాన్ని కోసి ఎండబెట్టుకొని మనం చాపింగ్ చేసుకుంటే బాగుంటుంది. అది ఇంకా చాపింగ్ చేసినది ఇంకా బాగుంటుంది ఎండిన మొక్కజొన్న.